university also telling him, those who came there, 200 rank, 400 rank, see that, all that is education. Every time in my classes, first class, when I take B.Tech classes, I'll ask, what do you mean by education? What do you mean by education? Because you are doing this job, for how many years you tell me? For how many years you are doing this job, this education job? Education is also a process, is it not? Approximately you can tell, is it not? Calculate as it is. If you are a B.Tech, if you are a degree first year student, accordingly you can calculate. Degree second year you can calculate. School, intermediate, everything you can calculate. Approximately you tell from how many years you are doing this process. Not less than that, sir, this is 15 years. Because you didn't do our kind of schooling. Our kind of schooling is first class means first class. Okay, third, second, third, fourth, third. Right, we did in Swaminarayan district, Kolhapur, Mahabub Nagar. You know, we came from that area. We feel proud to say this. So, only 10 classes. But as such you are doing, you are nursery and in UK. So 10 plus 3, 13. Plus intermediate to 15. Even if you are intermediate student, you are 15. Some are degree students are there. So not less than 15, 16. Now you tell me, what is the education? Anybody want to speak, you can speak. Not in between. Not in between. Is it not? I will tell the definition of education. Why we should speak, why we should not speak, I tell. Right? If you want to speak, when you have to speak, how to speak. That is very important. Yes. When I am talking, one boy from this area, I am saying something. You tell something now. You tell something. You tell something. What you want to tell, you tell. Or I ask one question, you tell me, what do you mean by education? Or you already said something, you tell me what you told. నేను అడిగిన క్వశ్చన్కి ఆన్సర్ చెప్పకపోతే నువ్వు ఏదో చెప్పినావు, ఇప్పుడు అందరూ చెప్పు, టు టెల్ టోటల్ స్టూడెంట్స్. అది రాంగ్ చెప్పినావా, చెప్పకూడదు మళ్ళీ మనం చెప్పినావా, తప్పు మాట్లాడినావా, చెప్పడానికి ధైర్యం లేదా, ఆ సేమ్ వర్డ్ చెప్పడానికి ధైర్యం లేదా? నేను గట్టిగా చెప్తున్నా, నేను చెప్పాలనుకున్నా గట్టిగా చెప్తున్నా. గట్టిగా లేదు చెప్పలేదు, ఆ వాడు ఎంత అంత గదిన వాడు ఎందుకు మాట్లాడు? కంట్రోల్ చేసి కంట్రోల్ చేసి మాట్లాడగలిగింది, మాట్లాడు ధైర్యంగా మాట్లాడు. 10 mandi mundara maatadu 100 mandi mundara maatadu 1000 mandi mundara maatadu. Isn't that? If you want to share anything, you share. Right? So be careful in the class. This is also a class already told. This is nothing but a lecture. You have to involve. If you are not able to tell the definition of education, I will tell. Not I. I will tell what you mean by education. What is happening in this process totally. Isn't that? Can anybody tell, as you did this job for not less than 15 years, tell me what do you mean by education? ఇష్టం వచ్చినట్టు చెప్పండి. ఎందుకంటే మీరు 15 ఇయర్స్ నుంచి జాబ్ చేస్తున్నారు, నేను ఒక 1 మినిట్ మాట్లాడమంటున్నాను. 15 ఇయర్స్ నుంచి చేసిన పనిని ఏం చేసేదయ్యా, అసలు అది అంటే ఏంటి? ఇదిగా నేను రోజు ఇడ్లీ తింటాను, ఇడ్లీ అంటే చెప్పేస్తున్నాను. ఒక 1 మినిట్ మాట్లాడుతూ మాట్లాడుతాను. తెల్లగా ఉంటుంది, మెత్తగా ఉంటుంది, టిఫిన్ కింద వాడతారు, అంటే ఆకలి తీయడానికి వాడతారు. నేను మాట్లాడుతుంటే వినండి, ఎవరైనా మాట్లాడుతుంటే చెప్పండి, అది ఛాన్స్. Is it not? I will tell the definition of education so that you can understand how you should behave in the class. Is it not? We have a chapter even chance is to know that chapter is not a chapter. And it is not a mind. A definition would not be a chapter. 15 years in which chase to Nandu, we have ever our teacher in your own chip in Nandu, in the process in their chase to Nandu. Is it not? 15 years in chase to Nandu, at least 15 minutes ago, for 1 minute, asala dante enti, yen yes, yen jarigindi, ఒక 1 మినిట్ మాట్లాడు. ఎవరు మాట్లాడతారు, ఎవరైనా వాలంటరీగా మాట్లాడాలని మాట్లాడండి, లేదా నేను చెప్పకూడదు చెప్తాను, నువ్వు మాట్లాడు. యూ స్పీక్, వాట్ యూ మీన్ బై ఎడ్యుకేషన్, వాట్ ఈస్ యువర్ ఫీలింగ్? ఈయన మాట్లాడుతుంటే ఎవరు మాట్లాడు? నేర్చుకోవడం ఏం నేర్చు, సమాజంలో ఎట్లా ఉండాలో నేర్చుకోవడం, ఎట్లా ఉండాలో నేర్చుకోవడం. ఇంకా చెప్పండి, అన్ని రైటే, అన్ని రైటే. నైతిక విలువలు, నైతిక విలువలు, నైతిక విలువలైనా మొత్తం ఎడ్యుకేషన్ అంటే నేర్చుకోవాలి. అన్ని వినండి, అన్ని వినండి, అని ఏ రాంగ్ చెప్తున్నాయి అని వినండి. నేను ఒక స్టాండర్డ్ డెఫినేషన్ చెప్తా, ఇట్ ఇస్ నాట్ మైన్, అది కూడా నాది కాదు, ఐ కలెక్టెడ్, ఇట్ ఇస్ నాట్. సో అది కూడా రైట్. ఇంకా నైతిక విలువలు నేర్చుకో. ఇంకా సమాజంలో నేను కెమిస్ట్రీ టీచర్, కెమిస్ట్రీ కెమిస్ట్రీ ఐ నో వాట్ ఇస్ ద బ్యూటేన్ ఫార్ములా ఎవ్రీథింగ్, నైతిక విలువలు ఇది రాదు. ఫర్ ఎడ్యుకేషన్ అది కూడా వచ్చింది, సమాజం అదొక పార్ట్, అది రైట్, బట్ అదే హోల్ కాదు. ఇంకా ఇంకేమని చెప్పండి, అది పార్ట్, నేను తప్పని చెప్పట్లేదు బాబు, నేను తప్పని చెప్తున్నా, అది పార్ట్. బట్ మొత్తం రాదు, ఎందుకంటే నేను ఎంఎస్సీ ఆర్గానిక్ కెమిస్ట్రీ చేశాను, ఎంఎస్సీ సైకాలజీ చేశాను, ఎంటెక్ చేశాను. దాంట్లో ఏమో టీచర్లు వస్తూ ఉన్నారు, సస్టైనబుల్ డెవలప్మెంట్, మరేం ఐ కంప్లీటెడ్ మై ఎంటెక్ ఎన్విరాన్మెంట్ మేనేజ్మెంట్, సస్టైనబుల్ డెవలప్మెంట్ ఎన్విరాన్మెంట్ గురించి ఎందుకు చెప్పేవాడు,
దాని నైతికత అంటే హౌ యూ షుడ్ బిహేవ్ విత్ యువర్ సిస్టర్, హౌ యూ షుడ్ బిహేవ్ విత్ యువర్ టీచర్, హౌ యూ షుడ్ బిహేవ్ యువర్ ఫాదర్, హౌ యూ షుడ్ బిహేవ్ ఇన్ ద క్లాస్, దట్ ఇస్ కాల్డ్ వాల్యూస్, మోరల్ వాల్యూస్. అదే వాల్యూస్ అంటే అవి అలాంగ్ విత్ ఎడ్యుకేషన్ ఇట్ షుడ్ కమ్. యాక్చువల్లీ వీఆర్ టేకింగ్ దిస్ కైండ్ ఆఫ్ క్లాసెస్ టు ఇన్కల్కేట్ దిస్ ఓన్లీ, డస్ నాట్ మీన్ ఓన్లీ ఫర్ దిస్ వాల్యూస్. బై లివింగ్ ఆన్ దిస్ దే ఆర్ డూయింగ్ మచ్ జాబ్. వీటిని కూడా ఇన్కల్కేట్ చేద్దామని ఇవి పెట్టాము. అదర్వైజ్ ఎడ్యుకేషన్ అంటే వెరీ ఇది పార్ట్. ఇంకా ఎవరైనా చెప్పండి, ఎవరైనా ఏదైనా మాట్లాడండి, ఆయన చెప్పింది తప్పు కాదని చెప్తున్నాను. నేను కూడా ఒక స్టాండ్ అప్లై అని చెప్తాను. ఎస్ ఎవ్రీబడి, బికాజ్ ఎవ్రీబడి ఇస్ డూయింగ్ దిస్ జాబ్. ఆయన ఒక్కడే కాదు, అందరూ 15 ఇయర్స్ నుంచి స్కూల్ పోతున్నారు. ఈ ఫాదర్ మరి కష్టపడి ఒక రిక్షా నడిపి, ఒకరు ఒక ట్యాక్సీ నడిపి, ఒకరు కండక్టర్ జాబ్ చేసి, ఒక డాక్టర్ జాబ్ చేసి, ఒక కలెక్టర్ జాబ్ చేసి, ఏది చేసినా జాబ్ చేసి మన ఇక్కడ పంపిస్తారు. టు డూ సమ్ ప్రాసెస్, దట్ ఇస్ కాల్డ్ ఎడ్యుకేషన్. వాట్ యూ మీన్ బై దిస్? వాట్ యూ డూ? ఏం చేసిన నీ ఫీలింగ్ ఏంటి? ఓకే, రైట్. ఫ్యూచర్, కెరియర్, జాబ్, ఇంకా కరెక్ట్. ఎవరు రాంగ్ అనిపిస్తుందా? ఎవరైనా నేను వినండి ఫస్ట్, ఏమైనా రాంగ్ అనిపించిందా మీకు? కరెక్ట్. ఇంకా నువ్వు చెప్పయ్యా. రాంగ్ ఏం చెప్పట్లేదు, నేను ఒక సైడ్ డెఫినెట్ చెప్తాను, నాది కాదు చెప్తాను. ఇవన్నీ దాంట్లో ఇంక్లూడ్ అయితే లేదో చూసుకోండి మళ్ళీ. ఎస్, 15 ఇయర్స్ చేసినావయ్యా, 15 ఇయర్స్ నుంచి ఈ పని చేసినావు కాబట్టి ఒక్క మినిట్ మాట్లాడు, ఒక నిమిషం మాట్లాడండి. అబ్బాయి సమాజం పట్ల ఎట్లుండాలి, సమాజం పట్ల ఎట్లుండాలి, పెద్దల పట్ల ఎట్లా నడవాలి, అదేవిధంగా అదేవిధంగా మనం చిన్నప్పటి కాడ నుంచి మన తల్లిదండ్రులు ఎంతో కష్టపడి మనకి చదువుకోమని పంపిస్తున్నారు, అట్లా మనం ఇట్లా స్టడీ ఏజ్లో వచ్చి మనం ఏం చదువు మాట్లాడు. నువ్వు మధ్యలో మాట్లాడితే నేను బయటికి పంపించేస్తాను. ఒక్కసారి మధ్యలో మాట్లాడితే ఇక్కడ గో అవ్వడం, బికాజ్ దర్ ఇస్ నో ఫోర్స్ హియర్. నువ్వు ఒక్కడివి ఈ ఎడ్యుకేషన్ జాబ్ చేయనంత మాత్రాన నథింగ్ విల్ హ్యాపన్ టు దిస్ నేచర్. ఇన్ఫ్యాక్ట్ నథింగ్ విల్ హ్యాపన్ టు దిస్ నేచర్. ఈ నేచర్కి కానీ, ఈ కాలేజీకి కానీ, ఈ సొసైటీకి కానీ నువ్వు ఒక్కరిని వినకపోవడం వల్ల వచ్చే నష్టం ఏం లేదు. ఒకవేళ ఉంటే ఈ సమాజానికి పెద్ద లాభమే లేదు, నీకే ఫస్ట్ లాభం అయింది. యూ వాంట్ టు షేర్ ఎనీథింగ్, యూ షేర్. లేచి మా ఏమనుకుంటున్నావు సార్? సత్యం మాట్లాడు. ఆడియో నేమ్ లేవు, మాట్లాడవయ్యా. వాళ్ళు మాట్లాడు, ఆ అబ్బాయి మాట్లాడు, ఈ అబ్బాయి మాట్లాడు, ఈ అబ్బాయి మాట్లాడు. ఏంటి ఎడ్యుకేషన్ అంటే? 15 ఏళ్ళు పంపించండి, మీ ఫాదర్ కూడా పంపించండి. ఎంతో కష్టపడి మన ఇంట్లో వండి పెడితే, అన్నీ చేసి పెడితే, ఆల్మోస్ట్ నోటి కాడికి తెచ్చిస్తున్నారు ఈ రోజుల్లో పేరెంట్స్. వాళ్ళు ఆల్మోస్ట్ చేయిస్తలేదు ఏదో న్యూ కల్చర్. మావాడు స్టూడెంట్, తెలుగు రెండు పేరు ఎవరంటున్నారు స్టూడెంట్? నాకు పని చెప్తే ఏదో యూస్ టు వర్క్ ఆల్. నీళ్ళు తెచ్చింది, కూరగాయలు తెచ్చింది, అన్నీ తెచ్చింది. ఇంకొక అట్లా మాట్లాడట్లేదు స్టూడెంట్. నేను ఏం అనుకున్నాను, నేను స్టూడెంట్, నాకు పని చెప్తున్నావు ఏంది? నువ్వు ఏం చేస్తావయ్యా, ఏం చేస్తావు, ఏం చేసావు? అక్కడ ఒక నిమిషం మాట్లాడు, అది ఏం చేసినా మాట, ఒక నిమిషం మాట్లాడు. స్టూడెంట్స్ అంటే, స్టూడెంట్స్ అంటే కాదు, కొంచెం జాగ్రత్త తెలుగు ఏమంటే అయ్యా. స్టూడెంట్స్ అంటే కాదు, వినడం నేర్చుకో ఫస్ట్. విన్నాడు ఎడ్యుకేషన్లో ఫస్ట్ జాబ్ ఏంటిది? బీయింగ్ ఎ స్టూడెంట్ నీకు ఒక క్వాలిటీ ఉండాలి. ఆ క్వాలిటీ ఏంటిది? వినడం. స్టూడెంట్కి ఉండాలి సార్ ఫస్ట్ ఫోర్ మోస్ట్ క్వాలిటీ వినడం. వినవును అయ్యా నువ్వు, విన్నాక అది అర్థమవుతా కదా తర్వాత అర్థం కాలేదు మళ్ళీ సార్ అన్నాడు. సార్ ఈ జాబ్ కూడా పెట్టమండి, నీకు చెప్పడానికే సార్ ఉన్నాడు, వేరే పనే ఏం లేదు సార్, జీతం తీసుకొని విన్నాడు. ఫస్ట్ నువ్వు విను, వినడం నేర్చుకో నువ్వు ఫస్ట్. స్టూడెంట్ క్వాలిటీ అది, ఒక్కొక్కదానికి ఒక క్వాలిటీ ఉంటుంది. నేమ్స్ ఎట్లా చేస్తారు తెలుసా? పెన్ను అంటే రాసేది, విన్నాడు. బెస్టర్ అంటే తూర్పేది. స్టూడెంట్ అంటే ఫస్ట్ వినాలి, వినాలి ఫస్ట్, విన్నాడు. నేను అడిగిన క్వశ్చన్ అది కాదు, వినడాప్పుడు నువ్వు స్టూడెంటే కాదు, నువ్వు స్టూడెంటే కాబట్టి నువ్వు ఇక్కడ కూర్చో. ఇక్కడ ఎవరు కూర్చోమని చెప్పారు? ఆటో వాళ్ళందరినీ కూర్చోమని చెప్పామా? సార్ నా అడిగామా? సార్ సార్ కొంతమంది స్టూడెంట్స్ని కూర్చోబెట్టండి సార్, ఆవి భారత పౌరులు వీళ్ళే, వీళ్ళే దేశాన్ని లీడ్ చేయాలి. ఎస్ ఐ స్ట్రెస్ ద సేమ్, విన్నాడు. సో వాళ్ళు కొంచెం చెప్దామేమన్నా, స్టూడెంట్స్ని కూర్చోబెట్టండి, ఎందుకంటే వాళ్ళకి ఆల్రెడీ కొంచెం కాన్సన్ట్రేషన్ ఉంటుంది. అసలు స్టూడెంట్ అంటే వాళ్ళకు కూడా తెలుసు, ఎడ్యుకేషన్ అంటే కొంచెం తెలుసు, నేను ఏదో తెలుసు, వాళ్ళు కొంచెం డిస్కస్ చేద్దాం అనుకో. అంతే కదా, ఆటో వాళ్ళని కూర్చోబెట్టండి సార్ అని అడిగాయి సార్ని. సార్ ఆటో వాళ్ళని కూర్చోబెట్టాయి కాబట్టి సార్ అడిగారు. సార్ ఇక్కడ ఎవరైనా ఆటో వాళ్ళు ఉన్నారా? లేదు. విన్నాడు. సార్ స్టూడెంట్ అంటే వినాలి, విన్నాడు. వేరే ఎవరు లేరు ఇక్కడ, వినాలి. నేను అడిగిన క్వశ్చన్ ఎడ్యుకేషన్ అంటే దాని గురించి ఎవరు తెలిస్తే చెప్పాలి, లేకపోతే చాలా మంది ఇక్కడే ఉన్నారు అనుకోవాలి. దట్స్ వేరే క్వశ్చన్లోకి వెళ్ళిపోవాలి. సిడా నువ్వు వినడం నేర్చుకో ఫస్ట్, ఏం అవసరం లేదు. Make us to lead a happy life.
హ్యాపీ లైఫ్ మరియు హ్యాపీ లైఫ్ నేను వర్క్ చేసి మొత్తం హ్యాపీ ఇంకా ఒక రోజు చెప్పండి ఓకే ఇవన్నీ ఇంత ముందు కొంతమంది చెప్పేస్తారు ఎట్లా బిహేవ్ చేయాలి చెప్పేస్తారు ఇంకా ఇంకా చెప్పండి తోచింది చెప్పండి ఎవరైనా రాంగ్ చెప్పారా ఇప్పుడు ఆ అబ్బాయి తప్ప ఖచ్చితంగా చెప్పగలను ఆ అబ్బాయి చెప్పిందే లేదు డివియేట్ చేసినాడు క్లాస్ని ఇది నాడు తప్ప చెప్పిందే లేదు మిగతా ఎవరైనా రాంగ్ చెప్పినారా సమాజం పట్టేట్టు ఉండాలి తప్ప ఎడ్యుకేషన్ నేర్చుకోవాలి మంచి లైఫ్ లీడ్ చేయాలి తప్ప ఎడ్యుకేషన్ అనేది ఇవ్వాల్సింది రైట్ ఇప్పుడు నేను ఆల్ స్టూడెంట్స్ టోల్డ్ రైట్ ఐ యాక్సెప్ట్ యూ ఇది నాడు నువ్వు చెప్పు ఏదో ఒకటి చెప్పు నువ్వు చెప్పకపోవడానికి కారణం నాకు తెలిసి వేయకపోవడం విద్య వల్ల మన మన ఫ్యూచర్ బిల్డప్ చేసుకోవచ్చు మంచిగా చదువుకుంటే మన ఉద్యోగం వస్తుంది దానిపై నాది కాదు నేను కరెక్ట్ చేసిన ఎంఎస్ సైకాలజీలో ఎడ్యుకేటెడ్ మొదల డెఫినేషన్ ఒక డెఫినేషన్ ముందర ఇట్ ఇస్ నాట్ అ మైండ్ ఎడ్యుకేషన్ అర్థం చేసుకోండి అప్పుడు అసలు ఏ డెఫినేషన్ కూడా మాట్లాడాలి.